نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد. اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما. السلام عليكم ورحمة الله وبركاته. ޙަދީޘްގަ އަމީރުލް މުއުމިނީންގެ ލަޤަބް ލިބިފައިވާ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ލިޔުއްވާފައިވާ އަލްއަދަބުލް މުފްރަދުގެ އަޅުގަނޑުމެން މިއަދު ކިޔަން ހަމަޖެހިފަ މިވަނީ، باب العفو والصفح عن الناس. މާފްކުރުމާ މީސްތަކުންނަށް ހިތް ތަނަވަސްކުރުން ބަޔާންކުރެވުނު ބާބު. މި ބާބުގަ ބަޔާންކޮށްފަ މިވަނީ މާފްކުރުމުގެ މާތްކަން، އަދި ޢަފޫ ކުރުމުގެ މާތްކަން. މީސްތަކުންނަށް ކުރެވޭ ކުށްތަކަށް މާފްދިނުމާ، އެ ކުރެވޭ ކުށްތައް އެ މީހުންނަށް އެ ކުރެވުނު ކަންތައްތަކުގެ މައްޗަށް، އެ މީހުން އޭނާގެ މައްޗަށް އެ ކުރެވުނު، އޭނާގެ މައްޗަށް އެ ދިން ދެރާގެ މައްޗަށް މާފްދިނުމަކީ މާތްކަމެއްކަން ބަޔާން ކުރުމަށްޓަކާ ގެންނަވާފައިވާ ބާބެއް. މިތާނގަ އަލްއިމާމުލް ބުޚާރީ ޢަރަބި ބަހުގަ މާފްކުރުމަށްޓަކާ ބޭނުންކުރާ ދެ ލަފްޒު ބޭނުންކޮށްފަވޭ އެބަ. އެއީ އަލްޢަފޫ އަދި އައްޞަފްޙު. ޢިލްމުވެރިން ވިދާޅުވަނީ، އަލްޢަފޫ އަދި އައްޞަފްޙުގަ ތަފާތު މާނައެއް އެބައޮއްޓޭ. އައްޞަފްޙު މާފްކުރުމުގެ ލަފްޒެއް ނަމަވެސް، މި މާފްކުރުމަކީ މާ ތަނަވަސް އަދި މާ މާތްކަން ބޮޑު މާފްކުރުމެކޭ، މާ މަތިވެރި ދަރަޖާގަ ވާ ކަމެކޭ. މި ޢަފޫ ކުރުމަށްވުރެ ޞަފްޙު އެއީ މާ މާތް ކަމެކޭ. އެއީ މިފަދައިން މާތް ކުރުމަކީ، ޢަފޫ ކުރުމުގަ އެންމެން މާފް ކުރުމުގަ އެއް ދަރަޖައަކު ނޫން ތިބެނީ. އެކި މީހުންގެ މާފު އެކި ގޮތަށް ހުންނަނީ. މާފަކަށް ވާނެ އޭނާ މީހަކު ކުށެއްކޮށްފަ އޮތިއްޔާ އޭނާއަށްޓަކާ އެކަން މާފްކޮށްލުން. އޭނާ އެ ވާހަކަ ނުދައްކާ، އޭނާ އެކަން ކުރެވުނު ކަމަށްޓަކާ، އޭނާގެ މައްޗަށް އެ ލިބުނު ދެރަ، އެއީ އެހެން މީހުން ކާރި އޭނާ އެކަން ކުރި ވާހަކަ ވެސް ނުދައްކާ، އޭނާ ހިތް ހަލާކުކޮށްލައިގެން އޭނާ ހުންނަ ހުރުމަކީ އެއީ ޢަފޫ ކުރުން. އަދި ޞަފްޙު ކުރުމަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޞަފްޙަކީ އެއީ އެކީ އެކެއްޗަކަށް އޭނާގެ ހިތް އޭނާއަށްޓަކާ ތަނަވަސްކޮށްލުމެއް. އެކީ އެކެއްޗަކަށް. އެއީ އޭނާ ދެން ނުކުރާ ކަމެއް ފަދަ އެއްކޮށް އޭނާ ހަނދާން ނައްތާލާފަ ހުރި ކަހަލަ. އޭނާ ކުދިން ދެރައެއް އެކީ އެކެއްޗަކަށް ދެން ދުވަހަކުވެސް އޭނާ ހިތަށްވެސް ނާންނަ ގޮތަށް ގެނައުން އެއީ ޞަފްޙު ކުރުމަކީ. މާފް ކުރުމުގެ މާ މަތީ ދަރަޖައެއް އެއީ ޞަފްޙު. އެކަމު މިހާރު މިސާލަކަށް މީހަކު މީހަކަށް މާފްކޮށްފީމޭ ބުނެފަ، އަލުން އެ ވާހަކަ ދައްކާފިޔާ އެއީ މާފްކުރި ކަމަކަށް ވެސް ނުވާ. މާފްކުރި ކަމަކަށް ވާން ދެން އޭނާ އެ ވާހަކަ ނުދައްކާ، އޭނާ މާފްކޮށްލާން، އޭނާ އެއްވެސް އައިބެއް ނުކިޔާ، އޭނާ އެއްވެސް ކަހަލަ ދަށްކޮށްލުމެއް ވެސް ނުދީ، ހަމަ އޭނާ އެ ކުރި ކަންތަކަށް މާފްކޮށްލާގެން ހުރުން. އަދި އޭގެ މައްޗަށް ވާ ކަމެއް އޭނާ ނުކުރާ ކަމެއް ކަމަށް އޭނާ ހިތް ސާފްކޮށްލުން. އެވަރަށް ހިތް ސާފްކޮށްލުން އެއީ ޞަފްޙު. މީ ވަރަށް މާތް އަޚުލާގެއް، ހެޔޮ ރަޙްމަތްލެއްވި މަދު ބަޔަކަށް މެނުވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާ ނަބީ ބޭކަލުންނަށް ސިފަތަކުގެ ތެރޭގަ ހިމެނޭ މާތް ސިފައެއް މީ. މިކަން ބަޔާން ކުރުމަށްޓަކާ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ މިތާނގަ ގެންނަވާފައިވާ ބަސްފުޅު ރިވާކުރައްވާފަވަނީ އަނަސްގެފާނު. އަނަސްގެފާނު ވިދާޅުވަނީ، أن يهوديا أتت النبي صلى الله عليه وسلم، ޔަހޫދީއަކު، ޔަހޫދީ އަންހެނަކު އައޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް. މީ ޚައިބަރު ހަނގުރާމަ ހިނގި ދުވަހު. ޚައިބަރު ހަނގުރާމަ ޔަހޫދީން ތިބި ތަނެއް ޚައިބަރުގެ. އަންހެނަކު އައޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް بشاة مسمومة، ވިހަލާފަވާ ބަކައްޓެއް، ފިހެފައި ބަކައްޓެއް ހިފައިގެން އައޭ. ދެން މީގެން ދަލީލު ލިބެނީ، ޔަހޫދީން ނުވަތަ ކާފަރުން ދޭ ހަދިޔާއެއް ހިފުމަކީ އެއީ ހުއްދަ ކަމެއްކަން. ހުއްދަ ކުރައްވާފަވަނީ، އެއީ ވަރަށް މާތް އަޚުލާގުގެ ތެރޭ ހިމެނޭ ކަމެއް. އެއީ އެމީހުންނާ ހަނގުރާމަ ނުކުރާ، ޢަދާވާތްތެރި ނުވާ ކާފަރުންނަށް ހަދިޔާ ދެވިދާނެ، އަދި ހަދިޔާ ގަބޫލުވެސް ކުރެވިދާނެ. އެއީ އިސްލާމް ދީނަށް އެމީހުންނަށް ލޯބި ޖެއްސުމަށްޓަކާ، އިސްލާމް ދީނަށް އެމީހުންގެ ހިތްތައް ލެނބުމަށްޓަކާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގަބޫލު ކުރެއްވި. އެކަމް ވިހަލާފަ ހުރި އެއްޗެއް. فأكل منها، ދެން އެކަލޭގެފާނު އޭގެން ކާފިޔޭ. އެކަލޭގެފާނު އޭގެން ކާފިޔޭ. فجيء بها فقيل، ދެން އެކަލޭގެފާނު އޭތި ކޭމާ އެ އަންހެނާ އަނެއްކާ ގެނެވިއްޖެ. فقيل، އެކަލޭގެފާނަށް ދެންނެވިއްޖެ. އެކަލޭގެފާނަށް އޭތި ކާމަ އެކަލޭގެފާނު މުޅި އަނގަ ހަލާކުވެ، ވިހައިގެ އަސަރު އެކަލޭގެފާނަށް ކޮށްފި. ކުޑަދުލަށް ދާންދެން ހަލާކުވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހިނދު އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ، ألا نقتلها؟ ތިމަން ބޭކަލުން އެ އަންހެނާ ޤަތުލުކޮށްލަންވީހޭ، ޤަތުލު ނުކޮށްލަންވީހޭ؟ އެހިނދުގަ ރަސޫލު ޙަދީޘް ކުރެއްވި، لا، ނޫނެކޭ. ޤަތުލު ނުކޮށްލާށޭ. فما زلت، ރާވީ އަނަސްގެފާނު ވިދާޅުވަނީ، فما زلت أعرفها في لواة رسول الله صلى الله عليه، في لواة رسول الله صلى الله عليه وسلم. ތިމަން ކަލޭގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނގައިގެ އެތެރެ ނުވަތަ ކުޑަދުލުން އޭގެ އަސަރު ފެނޭ އޭރުވެސް. އެކަލޭގެފާނު އެހެން ދެންނެވި ހިނދުގަ ނިކަން ބިލާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޒާތަށް ފުރާނަޔަށް ގެއްލުން ދޭ ފަދަ ބޮޑު ކަމެއް ކުރި މި ޔަހޫދީ މީހާ އެކަލޭގެފާނު ބަދަލު ނުހިއްޕަވާ. އެމަ އެ ކަލޭގެފާނުގެ ޢަފޫ ކުރެއްވުން. ބައެއްފަހަރު ކަލޭގެފާނުގެ އަރިހަށް އާދޭ ބައެއް މީހުން ޢަދާވާތްތެރިން ކަލޭގެފާނު ދެކެ އެންމެ ރުޅި އަންނަ މީހުން. އެކަމަކު އެނބުރި ދަނީ އިސްލާމްވެގެން، އެނބުރި ދަނީ އެންމެ ހިތް ސާފު ބައެއްގެ ގޮތުގަ ވެގެން. ކީއްވެ؟ ކަލޭގެފާނުގެ ރިވެތި އަޚުލާގު ފެނިފަ. މިތާނގަ ޔަހޫދީއަކަށް ކަލޭގެފާނު މިއޮތީ ޢަފޫކޮށްފަ. ޢަފޫކުރުމުގެ މާތްކަން، ޢަފޫކުރުމަކީ ވަރަށް މާތް ކަމެއް. ޔަހޫދީއަކަށް ކަލޭގެފާނު ޢަފޫ ކުރެއްވީ، ދެން ކިހިނެއްވާދީ މުސްލިމަކު، މުސްލިމަކަށް ޢަފޫ ކުރުން؟ ބައެއްފަހަރު އަހަރުމެންނަށް ވާގޮތަކީ، މީހާ ކުރެވޭ ކުޑަކުޑަ ކަމަކުން ރުޅިއައިސްގެން ބައެއް ޢާއިލާތަކުގަ ކުޑަކުޑަ ކަމެއްގަ ދެން ހަމަ ރުޅިގަދަ ވެދާނެ ހަމަ. ރުޅިގަދަ ވެދާނެ. އެކަމަކު، ބަލަ، ވިހައެއްވެސް ދީގެންނެއް ނޫނޭ މިއުޅެނީ. ޤަތުލުކޮށްލާކަށް ވެސް ނޫޅޭ. ހަމަ ކުޑަކުޑަ ބަހަކުން އެކަކު އަނެކަކަށް ރުޅި އައިސްފާނެ. މީ އެކަށީގެންވާ ކަންތައްތަކެއް. މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިހަދީ، ވިހަލީ އެކަލޭގެފާނަށް. ވިހަލާފަ ހުރި އެއްޗެއް ކާންދިން މާފު ކުރެއްވި. އާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭ މި ޖެހޭ މައްސަލަތައް ކުދިކުދި މީހަކު ބުނެލާ އެއްޗަކުން ނޫނީ ހިތްހަމަނުޖެހޭ ކަމެއް ކޮށްގެން މި އުޅެނީ މަރާލާގެންނެއްވެސް ނޫން. އަދި މޮޅެ ވިހައެއްވެސް ދީގެންނެއް ނޫން. އެހެން މާފު ކުރެއްވި އެކަލޭގެފާނު. އެކަލޭގެފާނު މާފު ކުރެއްވި، އެކަލޭގެފާނުގެ ގައިން އަދި އޭގެ އަސަރު ފިލާނުވެސް ދޭ. އެދިން އަނިޔަލުގެ އަސަރު ފިލާވެސް ނުދަނީސް މާފު ކުރެއްވި. އެއީ ވަރަށް މާތް ސިފައެއް. އަހަރެމެންނަށް ވާގޮތަކީ ބައެއްފަހަރުގަ މާ ކުރިން ހިނގާދިޔަ ކަންތައްތަކުގަ ވެސް އެ ކަންކަން ނަގާގެން ވެސް ހަމަ އުޅެވެނީ. އެހެން އެ މާފު ކުރުމެއް ނޫން. އޭގެ އަސަރު ފިލާދާ ފަހުން، އޭގެ އޭނާ ވާން ލިބޭންޖެހޭ ގެއްލުންތަކެއް ލިބި ދިއުމަށްފަހުގަ ވެސް، ދެން ވެސް އަދި މާފު ކުރާކަށް ވިސްނުމެއް މީހުން ގިނަ ފަހަރު ނުހުރޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަރިހުގަ މިކަމަށް ދެންނެވި ހިނދުގަ އެ ވިހައިގެ އަސަރު އަދި ފިލާ ނުވެސް ދޭ. އެކަލޭގެފާނު މާފު ކުރެއްވި. ދެން އެފަހު އަލްއިމާމުލް ބުޚާރީ މި ބާބުގަ މާފު ކުރުން ނަންގަތް ބާބުގަ ގެންނަވާފައިވާ އިތުރު ޙަދީޘް ބަސްފުޅެއް އައިސްފަވޭ. ޙަދީޘް ރިވާ ކުރައްވާފަނީ ވަހަބް ބުން ކައިސާން. އެކަލޭގެފާނު ވިދާޅުވަނީ، قال سمعت عبد الله بن زبير، ޢަބްދުﷲ ބުނު ޒުބައިރު ވިދާޅުވަނިކޮށް ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ، يقول على المنبر، މިންބަރުގަ ހުންނަވައިގެން ދެންނެވިއޭ، خذ العفو، ﷲ ތަޢާލާގެ މިވަޙީ ބަސްފުޅު ކިޔަވާ ވިދާޅުވިއޭ، خذ العفو، ޢަފޫ ކުރުމުގަ ތިޔަބައިމީހުން ހިފާށޭ، ﷲ ވަޙީ ކުރެއްވިއޭ. وأمر بالعرف، އަދި މީސްތަކުންނަށް ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރާށޭ، وأعرض عن الجاهلين، އަދި ޖާހިލުންގެ ކިބައިން މޫނު އަނބުރާލާށޭ. ދެން އެއަށްފަހުގަ ވިދާޅުވަނީ އެކަލޭގެފާނު، ޢަބްދުﷲ ބުން ޒުބައިރު ވިދާޅުވަނީ، والله، ﷲ ގަންދީ ބުނަމޭ، ما أمر بها أن تأخذ إلا من أخلاق الناس، ﷲ ތަޢާލާ އަމުރު ކުރައްވާފައެއް ނެތޭ މީސްތަކުންގެ ކިބައިން ރިވެތި އަޚުލާގު ނެގުމަށް މެނުވީ. ރިވެތި އަޚުލާގު ނެގުމަށް މެނުވީ. خذ العفو، ތިޔަބައިމީހުން ޢަފޫ ކުރުމުގަ ހިފާށޭ. މި އާޔަތް ކިޔަވާ ވިދާޅުވެފަ، ޢަބްދުﷲ ބުން ޒުބައިރު ވިދާޅުވަނީ، ﷲ އަމުރު ނުކުރައްވައޭ މީސްތަކުންގެ ރިވެތި އަޚުލާގު މެނުވީ ނުނެގުމަށް. މީސްތަކުންގެ ކިބައިން ރިވެތި އަޚުލާގު ނަގާށޭ. ރަނގަޅު މީހުންގެ ތެރޭ ތިބެން ތަފާތު މިޒާޖުގެ މީހުން. އެންމެން އެއްލެވެލްއެއްގައެއް ނޫން އަޚުލާގީ މިންގަނޑު ހުންނަނީކީ. އެކި މީހުންގެ އެކި ކަހަލަ އަޚުލާގީ މައްސަލަތައް މި ހުންނަނީ އެކި ދާއިރާގަ. އެކި މީހުން އެކި ގޮތަށް އެމީހުންގެ ޚުލްޤު މި ހުންނަނީ. އެކަމަކު އަހަރެމެންނަށް ﷲ ތަޢާލާ އަމުރު ކުރެއްވީ މީސްތަކުން ކިބައިން ނަގަންޏާ ނަގާށޭ، އެމީހުން ކިބައިން ރިވެތި އަޚުލާގު. މާފު ކުރުމާ، ޢަފޫ ކުރުމާ، މިފަދަ ސިފަތައް، ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރުމާ، މިފަދަ ސިފަތަކޭ މީސްތަކުންގެ ނަގަން ޖެހޭނީ. އެހެންވެގެން މިތާނގަ ޞަޙާބީ ބޭކަލަކު ވިދާޅުވަނީ، މި ޢަބްދުﷲ ބިން ޒުބައިރު ވިދާޅުވަނީ، ﷲ ތަޢާލާ އަމުރު ނުކުރައްވައޭ ހެޔޮ އަޚުލާގު މެނުވީ ނެގުމަށް މީސްތަކުންގެ ކިބައިން، މީސްތަކުންގެ ކިބައިން. والله، ﷲ ގަންދީ ބުނަމޭ. والله لآخذنها منهم ما صحبتهم. ތިމަން ކަލޭގެފާނު ﷲ ގަންދީ ބުނަމޭ، އެ މީސްތަކުން ކިބައިން ނަގާނެ ﷲ އަމުރު ކުރައްވާފައިވާ ގޮތަށް ހެޔޮ ކަންތައްތައް އެކަންޏޭ. މީހެއްގެ ގައިގަ ހުރެދާނެ ހެޔޮ ކަމެއް، ނުބައި ކަމެއް ވެސް، ދެބައި ޖަމާވެފަ ވެސް ހުރެދާނެ. އެކަމަކު އަހަރެމެން އެމީހުން ކިބައިން ނަގަން ޖެހޭނީ، ނަމޫނާ ލިބިގަންނަން ޖެހޭނީ ހެޔޮ ކަންތައްތަކޭ. ހެޔޮ އަޚުލާގޭ ނަމޫނާ ލިބިގަންނަން ޖެހޭނީ. އެހެންވީމަ މި ޙަދީޘް ބަސްފުޅުން ލިބޭ ދަލީލަކީ، މި އަންގާދެނީ މީސްތަކުންނަށް ޢަފޫ ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަވާކަން، މީސްތަކުންގެ ތެރޭ ތިބި މިފަދަ ރިވެތި އަޚުލާގު ހުރި މީހުންގެ ނަމޫނާ ނަގާގެން އަމިއްލަ ނަފްސުގަ އެކަން ސާބިތު ކުރެވޭތޯ ނުވަތަ އަމިއްލަ ނަފްސު އެކަން ތަންފީޒު ކުރެވޭތޯ، ޢަފޫ ކުރުމުގެ ސިފަ ލިބިގަނެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭކަން ޞަޙާބީ ބޭކަލުން އެގޮތުގެ މަތީގައި ޢަމަލު ކުރެއްވި. ދެން އެއަށްފަހުގަ މި ބާބުގަ އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް އިބްނު ޢައްބާސް ވިދާޅުވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، علموا، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ތިޔަބައިމީހުން މީސްތަކުންނަށް އުނގަންނާދޭށޭ. އުނގަންނާދޭށޭ. މީސްތަކުންނަށް އުނގަންނާދިނުމަށް ބާރުއަޅުއްވާފަ ޙަދީޘް ކުރައްވަނީ. މީސްތަކުންނަށް އުނގަންނާދޭށޭ. ويسروا، އަދި މީސްތަކުންނަށް ފަސޭހަ ކުރާށޭ، އުނދަގޫ ނުކުރާށޭ. ولا تعسروا، އަދި މީހުންނަށް ދަތިވާ ގޮތަށް، އުނދަގޫވާ ގޮތަށް ކަންތައް ނުކުރާށޭ. وإذا غضب أحدكم فليسكت. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ރުޅިއައިއްސިއްޔާ ހަނު ހުންނާށޭ. މިތާ އިރުޝާދު ދެއްވަނީ ވަރަށް ގިނަ ކަންކަމަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް ކުރުވެފަ މާނަ ވަރަށް ދިގުވާނެ. މާނަ ވަރަށް ފުންވާނެ. އަހަރެމެން އެންމެ ފުރަތަމަ މި ޙަދީޘް ބަސްފުޅުތައް ކިޔުމުގެ ކުރީގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކާ ބެހޭ ގޮތުން ކޮންމެސް ވަރަކަށް ވާނެ ޛިކުރު ކޮށްފަ އެކަލޭގެފާނަށް ދެވިފަ ވާ ކަމަށް، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ޖަވާމިޢުލް ކަލިމް، ކުޑަކުޑަ ބަސްކޮޅެއް، ކުޑަކުޑަ ކަލިމަތަކަކުން ގިނަ މާނަތައް އެކުލެވޭ ގޮތަށް. މި ޙަދީޘް ބަސްފުޅުގަ އެކަލޭގެފާނު އިރުޝާދު ދެއްވަނީ، علموا، މީސްތަކުންނަށް އުނގަންނާދޭށޭ. މީސްތަކުންގެ ތެރޭ ތަޢުލީމު ފެތުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މުޖްތަމަޢެއް ރަނގަޅު ހަރުދަނާ މުޖްތަމަޢަކަށް ވާނީ އެބައެއްގެ ތެރޭ ތަޢުލީމު އޮތިއްޔާ، އުނގަންނާދިނުން އޮތިއްޔާ، އެމީހުންނަށް އެމީހުންގެ ދީނުގެ ކަންކަން އެނގުނިއްޔާ، އޭރަށް ހަމަޖެހޭ މުޖްތަމަޢަކަށް ވާނީ. އެހެންވެ އެކަލޭގެފާނު ބާރުއަޅުއްވާފަވަނީ އުނގަންނާދޭށޭ. ويسروا، އަދި މީސްތަކުންނަށް ފަސޭހަ ކުރައްވާށޭ. މީސްތަކުންނަށް ފަސޭހަ ކުރާށޭ، އުނދަގޫ، ولا تعسروا، އަދި މީހުންނަށް އުނދަގޫ ނުކުރާށޭ. وإذا غضب أحدكم، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ރުޅިއައިއްސިއްޔާ، فليسكت، ހަނު ހުންނާށޭ. ކީއްވެ؟ ރުޅިއައީމަ އޭގެ ފަހަތުން އޭނާ ވާހަކަ ދައްކަން ވެއްޖިއްޔާމު ނުނިކުންނާނެ ރަނގަޅު ނަތީޖާއެއް. އެހެންވެ އެންމެ ރަނގަޅު ގޮތަކީ ހަނު ހުރުން. އެއީ ވަރަށް ރަނގަޅު މީހުންގެ ސިފައެއް އެއީ، ރުޅިއައީމަ އަނގައިން ނުބުނުމަކީ. އެއީ ނަބިއްޔާ އިރުޝާދު ދެއްވާފަ ހުރި ގޮތް. ކަލޭގެފާނު ޙަދީޘް ކުރާ އެހެން ޙަދީޘް ބަސްފުޅެއް ގަނެ ރުޅިއައީމަ ހަނު ހުންނާށޭ. އެވަރުން ވެސް އޭނާ ކޮންޓްރޯލް ނުވަންޏާ އިށީންނާށޭ. އެވަރުން ވެސް ކޮންޓްރޯލް ނުވަންޏާމު އޮށުވެންނާށޭ. ރުޅި ކޮންޓްރޯލް ކުރެވޭނީ އޭރު، މަތަ ކުރެވޭނީ އޭރަށޭ. އެމަ ރުޅިއައީމަ އަނގައިން ނުބުނުމަކީ އޭނާގެ ރަނގަޅު ސިފައެއް. މީހުންގެ ކުރިމަތީގަ ޒުވާބު ކުރަން ބޭނުން ނުވާތީ އޭނާ. ހަޑި ހުތުރު އެއްޗިހި ބުނަން، ރުޅިއައިސްގެން އަނެކަކާ ދިމާއަށް އެއްޗިހި ބުނަން ބޭނުން ނުވާތީ އޭނާ ހަނު ހުންނަނީ. އެއީ ރިވެތި ސިފައެއް އެއީ. ރުޅިއައީމާ އެއަށް ރައްދުދީ މީހުންނާ އެކަމުގަ ވާހަކަ ދައްކާ ހެދުމަކީ އެއީ ނޫން އެންމެ ރަނގަޅު ގޮތަކީ. އެންމެ ރަނގަޅު ގޮތަކީ ރުޅިއައީމާ އޭނާގެ ރުޅި ކޮންޓްރޯލް ވަންދެން އެއްވެސް އެއްޗެއް ނުބުނެ ހުރުން. އޭނާގެ ރުޅި ހަމައަކަށް އެޅެންދެން އެއްވެސް އެއްޗެއް ނުބުނެ. އެ އިންސާނީ ޠަބީޢަތުގަ ރުޅި ލެއްވިފަވާ ކަމެއް އެއީ. އެމަ އެ ހިފަހައްޓާނެ ގޮތް، އެއާ މެދު ޢަމަލު ކުރާނެ ގޮތް ދީނުގަ ބަޔާން ކުރައްވާފަ ވަނީ. ދެން މި ބާބު އަލްއިމާމުލް ބުޚާރީ އެ ހިސާބުން ނިންމަވާލާފަ ވަނީ. ނަމަވެސް، މިފަދަ ޢަފޫ ކުރުމާ، މިފަދަ މަޤާމުތައް އެހެން ބާބުތަކުގަ ވެސް ނިމި ހިނގައްޖެ. މިސާލަކަށް، އަޅުގަނޑުމެން ކިޔާފަ ވާނީ އަޅުންނާ ދޭތެރޭ ޢަމަލު ކުރުމުގެ ވާހަކަ. އަދި ހަމައެއާއެކު މައިންބަފައިންގެ ބާބުގަ ވެސް، އަދި އޭގެ އިތުރުން މި އެމެނާ ގެންގުޅޭ ބެލުމުގެ ދަށުގަވާ މީހުންނަށް ހެޔޮކޮށް ހިތުމުގެ ބާބުގަ ވެސް ރުޅި އައުމާ، ރުޅި ކޮންޓްރޯލް ކުރުމާ، ޢަފޫ ކުރުމާ، މި އެތައް ކަމެއް ހިނގާއްޖެ އެހެނިހެން ބާބުތަކުގެ ތެރެއިން ވެސް. ދެން އެއަށްފަހު އަލްއިމާމުލް ބުޚާރީ ވަރަށް މުހިއްމު ބާބުތަކެއް މިތާ ގެންނަވަނީ. ވިދާޅުވަނީ، باب الانبساط إلى الناس. މީސްތަކުންނަށް ހިތް ތަނަވަސްކުރުމުގެ މުހިއްމުކަން މާތްކަން ނަންގަނެވުނު ބާބު. އިންބިސާޠަކީ އެއީ މީސްތަކުންނަށް ހިތް ތަނަވަސްކުރުން. މީސްތަކުންނާ އެކު އުޅެވޭނީ މީސްތަކުންނަށް ހިތް ތަނަވަސް މީހަކަށް. ލުއިފަސޭހަ ހިތް ތަނަވަސްވުން އެ އިންބިސާޠުވުމަކީ. ތަނަވަސް މީހުން، މީހުން އޭގެ އިދިކޮޅަކީ މީ ނުތަނަވަސްކަމާ އެއްކޮށް މީހުންނާ އެއްކޮށް އުޅުން. އަބަދުވެސް ކަންތައްގަނޑެއްގެ ތެރޭގަ އުޅުން. ތަނަވަސްކަމާ އެއްކޮށް، ވަރަށް އާދައިގެ ގޮތަކަށް އުޅުން އެއީ އަސްލު އިންބިސާޠުވުމަކީ. މިކަން ނަންގަތް ބާބު. ބައެއް މީހުންނަކީ މިފަދަ މީހުންނަށް މީހުންނާ އެއްކޮށް އުޅެވޭނެ. ތަންކޮޅެއް ހިތް ތަނަވަސް މީހުންނަށް، މާ ހިތް ހަރުކަށި މީހުންނަށް، މީހުންގެ ތެރޭ ދަތި މީހުންނަށް އުޅެން އުނދަގޫ. ބައެއް މީހުންގެ ތަބީއަތުގަ ހުންނާނެ، މީހުން ހުންނާނެ ތަންކޮޅެއް އުނދަގޫކަން މީހުންނާ އެއްކޮށް އުޅުން. އަނެއްބައި މީހުން ވަރަށް ފަސޭހަވާނެ އުޅެން. ވަރަށް ފަސޭހަވާނެ. ވަރަށް ގިނަ އަޚްލާޤީ ކަންތައްތަކެއްގެ މައްޗަށް ބިނާވެގެން އޭނާ ހިތް ތަނަވަސް މީހަކަށް އޭނާ ވާނީ. މިތާނގަ މި ބަޔާންވެދިޔަ ކުރީގަ އެދިޔަ ޢަފޫކުރުން ވެސް އަންނާނެ. އަދިވެސް އެތަން އަޚްލާޤީ ސިފަތަކެއް ޖަމާވީމަ އޭނާ ވާނީ ހިތް ތަނަވަސް މީހަކަށް މީހުންގެ ތެރޭ. މީހުންގެ ތެރޭ ހިތް ތަނަވަސް މީހަކަށް އޭނާ ވާނީ އޭރަށް. މީގެ އިދިކޮޅަކީ މީ ހިތް ނުތަނަވަސް މީހުން، މީހުންނާ އެއްކޮށް އުޅެން އުނދަގޫ މީހުން، އެކަނިވެރިކޮށް އުޅެން ބޭނުންވާ މީހުން، މީހުންނާ ދޭތެރޭ އޭނާގެ ހިތް ތަނަވަސް ނުވާ މީހުން، މީހުންނާ މެދު އަބަދު ޝައްކު ކުރާ މީހުން. މީ މީގެ އިދިކޮޅު. އެހެންވީމަ، މީހުން އެ މީހުންގެ ނަފްސުތައް އެބަޖެހޭ، މީހުންނާއެކު އުޅެވޭ ކަހަލަ އަޚުލާގެއްގެ ތަނަވަސް ނަފްސުތަކަކަށް ހެދުމަށްޓަކާ މަސައްކަތް ކުރަން. އެހެންވީމަ މި އަންނަނިވި ބާބުތަކުގަ ބަޔާން ކުރައްވާފަ މި ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުތަކުން މީހުންނާ އެކު އުޅޭއިރުގަ ހިތް ތަނަވަސް ކުރުމުގެ މާތްކަން ބަޔާން ކުރައްވާފައިވާ ބަސްފުޅުތައް. އެހެންވީމަ މި ހިތްތިރިކަން ނެތިއްޖިއްޔާ، ނުވަތަ މީހުންގެ ތެރޭގަ މިގޮތަށް އޭނާއަކީ އެއީ ތަނަވަސް ހިތެއްގެ އަހުލުވެރިޔަކަށް ނުވެއްޖިއްޔާމު، މީގެ ދަށުން ވަރަށް ގިނަ ނުބައި ކަންތައްތައް އުފެދިގެން އަންނާނެ. ޝައްކު ކުރުމާ، ހަސަދަވެރިވުމާ، ދެބައޮޑުވުމާ، މީހާގެ ހިތް ނުތަނަވަސް ވެއްޖިއްޔާމު، އޭގެ ފަހަތުން ލާޒިމުވެގެން އަންނާނެ މިކަންކަން. މީހުންގެ ތެރޭ އުޅެން އުނދަގޫވާނެ އެއްކަމަކީ އޭނާ ޝައްކު ކުރުން. ދޮގު ހެދުން. މިހިރި ކަހަލަ ކަންތައްތައް ތަރުތީބުވެގެން އަންނާނެ އޭނާގެ ހިތަކީ މީހުންނަށް ތަނަވަސް ހިތަކަށް ނުވެއްޖިއްޔާ، އެ ލާޒިމުވެގެން އަންނާނެ ކަންތައް. އެހެންވީމަ މީހުންނަށް ހިތް ތަނަވަސް ކުރުން މާތްކަމެއްކަން ބަޔާން ކުރުމަށްޓަކާ އަދި މުހިއްމު ކަމެއްކަން މީސްތަކުންގެ ތެރޭ އުޅުމުގަ ކޮންމެހެން ވެސް މުހިއްމު ކަމެއްކަން ބަޔާން ކުރުމަށްޓަކާ މި ބާބު އަލްއިމާމުލް ބުޚާރީ މިތާ ގެންނަވާފަ ވަނީ. މީގެ ސަބަބުން އުފެދޭނެ މިކަން، މިކަމުގެ އިދިކޮޅު މެދުވެރިވެއްޖިއްޔާމު ޝައްކު ކުރުމާ މީހުންނަށް ނުބައި ވިސްނުންތައް ވިސްނުމާ މިކަންކަން އަންނާނެތީވެ. މިކަން ބަޔާން ކުރުމަށްޓަކާ އަލްއިމާމުލް ބުޚާރީ ގެންނަވާފަ ވަނީ، ޢަޠާ ބުން ޔަސާރް ތާބިޢީ ބޭކަލެއް ވިދާޅުވަނީ، لقيت عبد الله بن عمرو بن العاص، ތިމަން ކަލޭފާނާ ބައްދަލުވި ޢަބްދުﷲ ބުން ޢަމްރު ބުން ޢާޞް، فقلت، ތިމަން ކަލޭފާނު ދަންނަވައިފީމޭ ޢަބްދުﷲ ބުން ޢަމްރު ބުން ޢާޞް، أخبرني، أخبرني، ތިމަން ކަލޭފާނަށް ޚަބަރު ދެއްވާށޭ، عن صفة رسول الله صلى الله عليه وسلم في التوراة، ތައުރާތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސިފަކުރައްވާފަވާ ގޮތް. فقال، އެހިނދުގައި ކަލޭފާނު ދަންނަވާފަ، أجل، އާނއެކޭ، ކިޔާދެއްވާފާނަމޭ. والله، ﷲ ގަންދީ ބުނަމޭ. أنه لموصوف في التوراة ببعض صفته في القرآن. ޤުރުއާނުގައި ކަލޭފާނު ސިފަކުރައްވާފަވާ ބައެއް ސިފަތައް ތައުރާތުގަ ހަމަ އެގޮތަށް އެބައޮތޭ. ﷲ ވަޙީ ކުރައްވާފަނީ، يا أيها النبي، އޭ ނަބިއްޔާ، إنا أرسلناك، ހަމަކަށަވަރުން ތިމަން އިލާހު ކަލޭގެފާނު ފޮނުއްވީ، شاهدا، ހެކިވާ ފަރާތެއް ގޮތުގައި، مبشرا، އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލެއް ގޮތުގައި، އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ، ތައުޙީދުގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ، ސުވަރުގެ ވަންނާނެ، ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލެއް ގޮތުގައި، ونذيرا، އަދި އިންޒާރު ކުރައްވާ ބޭކަލެއް ގޮތުގައި، އެ ސިފަތައް އެކަލޭފާނު. ނަރަކައިގެ އިންޒާރު، ޝިރުކުގެ އިންޒާރު ދެއްވާ ބޭކަލެއް ގޮތުގައި އެކަލޭފާނު ފޮނުއްވި. ދެން އެއަށްފަހު ވިދާޅުވަނީ، ދެން އެއަށްފަހުގަ ވިދާޅުވަނީ، އަދި އެކަލޭގެފާނު ސިފަކުރެވިފައި ވަނީ، وحرزا للأميين، އަދި އުއްމިއްޔީން، އުއްމިއްޔީންގެ މާނަޔަކީ، ލިޔަން ވެސް ނުދަންނަ، ކިޔަން ވެސް ނުދަންނަ މީހުން. އެމީހުންގެ ރައްކާތެރިކުރާ ބޭކަލެއް ގޮތުގައި. މައްކާގެ އަހުލުވެރިންނަކީ ލިޔެ ކިޔާ ބައެއް ނޫން. އެމީހުންނަކީ ލިޔެގެން ކިޔާ ދަސްކޮށް އުޅުނު ބައެއް ނޫން. އެހެންވެ، މައްކާގެ އަހުލުވެރިންނަށް ކިޔޭ އެބަ އުއްމިއްޔީންނޭ. ހަމަ އެގޮތަށް އަހަރުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ދުވަހަކުވެސް ފޮތެއް ލިޔެ ކިޔުއްވި ބޭކަލެއް ނޫން. އެހެންވެ، އެކަލޭގެފާނު ވެސް އުއްމިއްޔަ ނަބިއްޔެކޭ ވިދާޅުވޭ. އުއްމިއްޔަ ނަބިއްޔޭ މި ކިޔަނީ ބުނެވޭ، އެއީ އުއްމު ނުވަތަ މަންމަޔަށް ނިސްބަތްކޮށޭ. މަންމަޔަށް ނިސްބަތްކޮށޭ މިގޮތުން އެ ކިޔަނީ. ކޮބާ އެ ކީއްވެ؟ އެއީ ކޮންމެ އިންސާނަކުވެސް އޭނާގެ މަންމަގެ ބަނޑުން ނުކުންނާނީ އެއްވެސް އެއްޗެއް ނޭނގޭ ގޮތުން. އެހެން މަންމައަށް ނިސްބަތްކޮށް ކިޔޭ ނަމެކޭ އުއްމިއްޔާ. އޭގެ މާނައަކީ އޭނާގެ މަންމަގެ ބަނޑުން ނުކުތްއިރު އެ ލިޔެ ކިޔަން ދަންނަ މީހެއް ނޫން. އެއްވެސް އެއްޗެއް ދަންނަ ބައެއް ނޫން. އެހެމަ އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަކުރައްވާފައިވަނީ އެއީ حرزا للأميين، އުއްމިއްޔީން، ލިޔެކިޔަން ނުދަންނަ މީހުންގެ ރައްކާތެރިކަމެއް ގޮތުން އަންނަ ބޭކަލެކޭ. ކުރީގެ ފޮތްތަކުގެ ކަލޭފާނު ނަބީކަމުގެ ޚަބަރު އައިއްސަ ހުރި ގޮތް އެއީ. މައްކާއިން ފާޅުވާނެކަން އޭގެން ދަލީލު ލިބޭ. މައްކާއިން ފާޅުވާ ރަސޫލެއްކަން. ދެން އެއަށްފަހު ވިދާޅުވަނީ، أنت عبدي، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، ކަލޭގެފާނަކީ ތިމަން އިލާހުގެ އަޅެކޭ. ކަލޭގެފާނަކީ ތިމަން އިލާހުގެ އަޅެކޭ. ކަލޭގެފާނާ މެދު ހައްދު ފަހަނައަޅާ ދާ މީހުންނާ ޚިލާފަށް. ބައެއް މީހުން ކަލޭގެފާނަށް ލޯބި ކުރަމުން ކުރަމުން ގޮސް އަޅުކަން އެބަ ކުރޭ. ދުޢާ ކުރޭ ކަލޭގެފާނު ކައިރިން. ދުރަރުއްސާނިޔާގަ ކުރީގަ ޢުޘްމާނީ ޚިލާފަތުގެ ޒަމާނުގަ، މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބުގެ ޒަމާނުގަ ކަންތައްތައް ހިނގާ ދިޔަ ގޮތް ދުރަރުއްސާނިޔާ މި ފޮތުގަ ތަފާތު ސިޓީތަކުގެ އޮވޭ. މި ފޮތުގަ ލިޔުއްވާ ވަރަށް ދިގު ފޮތެއް. އެކި މުޖައްލަދުތަކަށް އޮންނަ ހިނދުގަ ބައެއް މުޖައްލަދުތަކުގަ އެބަހުރި އެ ޒަމާނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގަބުރުފުޅުން ނަންގަވާފަ ހުރި ބައެއް ސިޓީތައް އޭރު މީހުން ލިޔެފަ ހުރި، ޞޫފީން ލިޔެފަ ހުރި. ނަބިއްޔާގެ އަރިހުގަ ދަންނަވާ ދުޢާކޮށްފަ، އަހަރެމެންނަށް ނަޞްރު ދޭށޭ. ނަބިއްޔާ ދުޢާކޮށްފަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ މިތާ މިވަނީ، އިލާހު ވަޙީ ކުރެއްވީ، أنت عبدي، ކަލޭގެފާނަކީ ތިމަން އިލާހުގެ އަޅެކޭ. އެއީ އަޅެއް، ރަސޫލެއް، އިލާހެއްގެ ދަރަޖައަކަށް އެކަލޭގެފާނު ނުދާނެ. އިލާހެއްގެ ދަރަޖައަކަށް ނުދާނެ. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، لا تطروني كما أطرت النصارى، ތިޔަބައިމީހުން ހައްދު ފަހަނައަޅާ ނުދައްޗޭ ނަޞާރާއިން ހައްދު ފަހަނައަޅާ ދިޔަ ގޮތަށް. ނަޞާރާއިން މަރްޔަމްގެފާނުގެ ދަރިކަލުން ޢީސާ ޢަލައިހިއްސަލާމަށް ހައްދު ފަހަނައަޅާ ދިޔަ ގޮތަށް ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނާ މެދު ހައްދު ފަހަނައަޅާ ނުދާށޭ، ތިޔަބައިމީހުން ބުނާށޭ، ތިމަން ކަލޭގެފާނަކީ މިއީ ޢަބްދުﷲ، ﷲ ގެ އަޅެކޭ، އަދި ورسوله، އަދި އެ އިލާހުގެ ރަސޫލެކޭ ބުނާށޭ. އެހެންމަ މިތާ އެކަލޭގެފާނު ސިފަ ކުރައްވާފަނީ ތައުރާތުގަ ވެސް އަޅެއްގެ ގޮތުގައޭ. ورسولي، އަދި ތިމަން އިލާހުގެ ރަސޫލޭ. ތިމަން އިލާހުގެ ރަސޫލޭ. އެކަލޭގެފާނާ މެދު ފަރުވާކުޑަކުރި މީހުން، ކުރީގެ މި އުއްމަތްތަކުން ކަލޭގެފާނަށް އީމާން ނުވި މީހުންނަށް ވާ ރައްދެއް މީ. ކުރީގެ އުއްމަތްތަކުން. އެ ﷲ ވަޙީ ކުރައްވަނީ ރަސޫލެކޭ. ރަސޫލެކޭ. وما أرسلنا من رسول إلا ليطاع بإذنه. އެއްވެސް ރަސޫލަކު ﷲ ތަޢާލާ ނުފޮނުއްވާ އެ ބޭކަލަކަށް ތަބާވުމަށް މެނުވީ. އެހެމަ އެކަލޭގެފާނަކީ ވެސް ކުރީގެ ފޮތްތަކުގަސް ބަޔާން ކުރެވެން ފަދައިން ރަސޫލެކޭ. އެހެމަ ތަބާވަން ޖެހޭނެ ކުރީގެ އުއްމަތްތަކުގެ މީހުން ވެސް. ދެން އެއަށްފަހު ވިދާޅުވަނީ، سميتك المتوكل، ތިމަން އިލާހު ކަލޭގެފާނަށް ނަން ދެއްވާފީމޭ ވަކީލު ކުރާ ފަރާތެއް ގޮތުގަ. ވަކީލު، އެކަލޭގެފާނަކީ އެއީ ވަކީލު ކުރުން އެންމެ ޙައްޤު ގޮތުގަ ވަކީލު ކުރި ބޭކަލެއް. އެކަލޭގެފާނުގެ ސިފަފުޅުތައް މިއަންނަނީ. ވަކީލު ކުރާ ބޭކަލެކޭ. އެކަލޭގެފާނަކީ އެންމެ ބޮޑަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަކީލު ކުރައްވާ ފަރާތް. އެހެނަސް އެކަލޭގެފާނުގެ ވަކީލު ކުރުން އެއީ ސަބަބުތަކުގަ ހިފުން މަނާ ކުރި ކަމަކަށް ނުވޭ. އެކަލޭގެފާނު އަމިއްލަ ދިރިއުޅުމަށް މަސައްކަތް ކުރެއްވި، ހަނގުރާމަ ކުރެއްވި، ﷲ ގެ މަގުގަ އެތައް އެތައް ކަންތައްތަކެއް އެކަލޭގެފާނު ކުރެއްވި. އެކަމަކުވެސް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ބޮޑަށް ވަކީލު ކުރައްވާ ފަރާތަކީ އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަލްއިމާމު އަޙްމަދު އެކަލޭގެފާނު ދުވަސްވަރުގަ އެއްފަހަރެއްގަ މިސްކިތުގަ އިންނަނީ މީހަކު. އޭނާ އިމާމު އަޙްމަދު މިސްކިތަށް ވަޑައިގަތީމާ ޚަބަރު ދެވަނީ މިއިނީ މީހަކު އެބައިނޭ މިސްކިތުގަ. އޭނާ ބުނަނީ އޭނާ އިނީ ވަކީލު ކޮށްގެންނޭ. އެއްވެސް މަސައްކަތެއް، ހަމައެކަނި މިސްކިތުގަ އޭނާ އިންނަނީ. ދެން އަލްއިމާމު އަޙްމަދު ދަންނަވަނީ އެއީ އަދި ވަކީލު ކުރުމެއް ނޫނޭ. ވަކީލު ކުރުމެއް ނޫނޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ވަނީ ތިމަން ކަލޭގެފާނު ރިޒްޤު ދެވިފައި ވަނީ ޣަނީމާ މުދަލުގަ. ޣަނީމާ މުދަލު ހަނގުރާމަ ކޮށްގެން ލިބޭ އެއްޗެއް. އެހެމަ މަސައްކަތާ އެއްކޮށޭ ވަކީލު ކުރުން ވަނީ އެކަލޭގެފާނު މިތާނގަ ބަޔާން ކުރައްވާފަ އެވަނީ. ދެން އެއަށްފަހު ވިދާޅުވަނީ މި ޙަދީޘްގެ ނުކުތާ. އެކަލޭގެފާނަކީ ليس بفظ ولا غليظ. އެކަލޭގެފާނަކީ މީސްތަކުންނާ މެދު އެހާ ޚުލްޤު ނުބައި ހަރުކަށި ބޭކަލެއް ނޫނޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަ ކުރައްވާފަ ވަނީ ޚުލްޤު ނުބައި ހަރުކަށި ބޭކަލެއް ނޫނޭ. މިކަން ކީރިތި ޤުރުއާނުގައި ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަނީ، فبما رحمة من الله لنت لهم. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ލެއްވި ރަޙްމަތެކޭ ކަލޭގެފާނުގެ ހިތްޕުޅު މީސްތަކުންނަށް މަޑުމޮޅިވެގެން ދިޔުން. ولو كنت فظا غليظا، މީސްތަކުންގެ ތެރެއަށް ތި ކަލޭގެފާނަކީ ތީ ޚުލްޤު ނުބައި، ޚުލްޤު ނުބައި ހަރުކަށި ބޭކަލެއްކަމުގަ ވާނަމަ، لانفضوا من حولك، ކަލޭގެފާނު ވަށައިގެން މިތިބި މީސްތަކުން ނުތިއްބެވީހޭ. އެހެމަ އަލްފައްޟު މި ކިޔަނީ ޢަރަބި ބަހުގަ ނުބާ އަޚުލާގު ހުރުން. ނުބާ އަޚުލާގު މީސްތަކުންނާ މެދުގަ، މީސްތަކުންނާ މެދުގަ ގޯސްކޮށް ކަންތައް ކުރުން. މީހުންގެ ހައްގުތަކުގަ ނުބައިކޮށް ކަންތައް ކުރާ މީހުން. އެ ސިފަ އެކަލޭގެފާނު ނެތް. އެކަލޭގެފާނު ނެތް. އަދި އެކަލޭގެފާނަކީ އެއީ މީސްތަކުންނަށް ޢަފޫ ކުރައްވާ، އަދި ހިތް މަޑުމޮޅި ބޭކަލެއް. ولا غليظ، ޣަލީޡަކީ އެއީ ހަރުކަށި މީހުން. ކަމެއްވާއިރަށް އެންމެ ހަރުކަށިކޮށް ކަންތައް ނަގާ މީހުން. އެކަހަލަ ސިފައެއް ލިބިފައިވާ ބޭކަލެއް ނޫނޭ. މީހުންނަށް ހަރުކަށި މީހުންނަކީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ ވަރަށް ހިތްތިރި ބޭކަލެއް. ވަރަށް ހިތްތިރި. ސީރަތުގަ އައިއްސަ ވަނީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މައްކާ ފަތަޙަ ކުރައްވާފަ، މައްކާއަށް ވަދެވަޑައިގަތީ. އެނގޭނެ ފަދައިން މައްކާއިން އެކަލޭގެފާނު ބޭރުކޮށްލެވުނީ، އެކަލޭގެފާނު ބޭނުމެއް ނުވި މައްކާއިން ބޭރުވާކަށް. ނަމަވެސް އެތައް އަނިޔާއެއް މުސްލިމުންނަށް ދިނުމަށްފަހުގަ މައްކާގެ އަހުލުވެރިން މައްކާއިން ބޭރުކޮށްލި. މައްކާ ފަތަޙަ ކުރެވުމަށްފަހުގަ އެކަލޭގެފާނު މައްކާއަށް ވަދެވަޑައިގަތީމާ، އަބޫބަކުރުގެފާނު ވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ބައްޕަ ގޮވައިގެން. އޭރު އެކަލޭގެފާނު ބައްޕަޔަކީ މުޝްރިކެއް، ކާފަރެއް. ބައްޕަޔަކީ ވަރަށް މުސްކުޅި، ނުހިނގޭ، ވަރަށް މުސްކުޅި އަބޫބަކުރުގެފާނުގެ ބައްޕަ. ދެން އަބޫބަކުރުގެފާނު ވަޑައިގަންނަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ބައްޕަ ގޮވައިގެން. އައިމަ އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "هلا تركت الشيخ في بيته حتى أكون أنا آتيه؟" މުސްކުޅި ބޭބެ ބޭންދިނަމައެއްނުހޭ ގޭގަ ތިމަންކަލޭގެފާނު ދާން. އެކަލޭގެފާނަކީ ވަރަށް ހިތްތިރި ބޭކަލެއް. އެ މަގާމުގަ ވެސް އެކަލޭގެފާނު ދެންނެވީ، ތިމަންކަލޭގެފާނު ދާންދެން ކީއްވެހޭ މުސްކުޅި ބޭކަލަކަށް ވީތީވެގެން ކާފަރެއް އޭރު ބޭންދެވި. ދެން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އަތް އަޅުއްވާފަ ދިނީ އިސްލާމް ވާށޭ. ދެން އެހިނދުގަ އެކަލޭގެފާނު އިސްލާމްވީ. އެކަލޭގެފާނަކީ ވަރަށް ހިތްތިރި ބޭކަލެއް. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ ވަރަށް ހިތްތިރި ބޭކަލެއް. އަދި އަމުރު ވެވިގެން ވަނީ މުއުމިނުންނަށް ހިތްތިރިވުމަށް، މީސްތަކުންނަށް ހަރުކަށި ނުވުމަށް. މީސްތަކުންނަށް ހިތް ހަރުކަށި ނުވުމަށް. ހިތް މީސްތަކުންނަށް ހަރުކަށިވީމަ ކިހިނެއް ވާނީ؟ މީސްތަކުންނަށް ހިތް ހަރުކަށިވީމަ، އެ ދެން އެ ހިސާބުން ހިތާ ތަބާވާނެ ދެން ހުރި ހުރިހާ ގުނަވަނެއް. ދޫވެސް އޭނާ ހަރުކަށިވާން ފަށާނެ ހިސާބު. ދޫވެސް ހަރުކަށިވާނެ، އޭނާގެ ޢަމަލުތައްވެސް ހަރުކަށިވާނެ، އޭނާގެ އަޚުލާގު ނުބައިވެގެން ދާނެ ހިސާބު. އޭނާއަކީ ހަރުކަށި މީހެއްކަމުގަ ވާނަމަ، މީހުންނަށް ހަރުކަށި، ހިތް އެހާ ހަރުކަށި މީހެއްކަމުގަ ވަންޏާ، ދެން އެއާ ތަބާވެގެން އަންނާނެ ދެން ހުރި ހުރިހާ ގުނަވަނެއް. އެހެންވެ ރަސޫލު ޙަދީޘް ކުރައްވާފަނީ، "ألا في الجسد مضغة." ދަންނާށޭ، އިންސާނާގެ ހަށިގަނޑުގަ ވޭ މަސްކޮޅެއް. އެ ރަނގަޅު ވެއްޖިއްޔާ ރަނގަޅުވާނެ. އެ ގޯސް ވެއްޖިއްޔާމު ގޯސްވާނެ. އެހެމަ ކިތައް މީހުން އެމީހުންގެ އަޚުލާޤު ފަސާދަވެގެން ދަނީ ހަރުކަށި މީހުންނަށް ވީމަ. މީހުންނަށް ހަރުކަށި މީހުންނަށް ވީމަ. ބައެއް އެހެނިހެން ރަނގަޅު ސިފަ އޭނާގާގެ ހުއްޓަސް ނުބައި މީހެއްގެ ގޮތުގަ އޭނާ ސިފަ ކުރެވިގެން ދަނީ އޭނާގެ ހުންނަ ހަރުކަށިކަމެއްގެ ސަބަބުން މީހުންނާ ދޭތެރޭ ޢަމަލުކުރާ ގޮތް ގޯސްވުމުގެ ސަބަބުން އޭނާގެ އަޚުލާޤު ނުބައި މީހެއްގެ ގޮތުގަ ސިފަވެގެން ދަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، "الراحمون يرحمهم الرحمن." ރަޙުމް ކުރާ މީހުންނަށް އައްރަޙްމާން، ރަޙްމާންވަންތަ އިލާހު ރަޙުމް ކުރައްވައޭ. "ارحموا من في الأرض يرحمكم من في السماء." ތިޔަބައިމީހުން ބިމުގަވާ މީހުންނަށް މީސްތަކުންނަށް ރަޙުމް ކުރާށޭ، އޭރުން އުޑުގަވާ ފަރާތް ތިޔަބައިމީހުންނަށް ރަޙުމް ކުރައްވާނެ. ދެން އެއަށްފަހުގަ ވިދާޅުވަނީ ތައުރާތުގައި އެކަލޭފާނު ސިފަކުރެވިގެންނެވަނީ، "ولا صخاب في الأسواق." މިހިރި ކަންތައްތަކަކީ މީ މީހަކު އޭނާ މުޖުތަމަޢުގަ ތަނަވަސް ހިތެއްގެ އަހުލުވެރިޔަކަށް ވާން ބޭނުންވެއްޖިއްޔާމު ވާންޖެހޭ ކަންކަން މިއަންނަނީ. އޭނާ ވާންޖެހޭނެ މަޑުމޮޅި މީހަކަށް މީހުންނަށް. އެހާ ހަރުކަށި މީހަކަށް ވެގެން ނުވާނެ. ހަރުކަށި މީހުން މީހުންގެ ތެރޭ ހިތް ތަނަވަސް މީހުންނަކަށް ނުވާނެ. އަދި ވަރަށް މުހިއްމު ސިފައެއް މިތާ މިއަންނަނީ، "ولا صخاب في الأسواق." ބާޒާރުތަކުގަ ބާރަށް ވާހަކަ ދައްކާ އުޅޭ ބޭކަލެއް ނޫނޭ ކަލޭފާނަކީ. ބާޒާރުތަކުގަ އަޑު ހަރުކޮށް، އެމީހުން ދައްކާ އަޑު ވަރަށް ބާރު މީހުންނެއް ނޫނޭ، ބާރު ބޭކަލެއް ނޫނޭ ކަލޭފާނަކީ ބާޒާރުގަ ވެސް. އެމީހުން ބާޒާރުގަ ވަރަށް އަޑުގަދަވާނެ. އެމީހުން ވަރަށް އަޑުގަދަވާނެ. އެ ރަނގަޅު ޚުލްޤެއް ނޫނޭ، ރަނގަޅު ސިފައެއް ނޫނޭ އެއީކީ. އެކަލޭގެފާނަކީ އެއީ ބާޒާރުގަ އަޑުގަދަ ބޭކަލެއް ނޫނޭ. މީގެން ދަލީލު މި ލިބެނީ ކޮބާ؟ މީހުންގެ ތެރޭގަ ތަނަވަސް ހިތެއްގެ އަހުލުވެރިންނަކީ މީހުންނާ ވާހަކަ ދައްކާ ރެހާ ބާރަށް ވާހަކަ ދައްކާ ބައެއް ނޫނޭ އެއީކީ. މަޑުމޮޅިކޮށް އެމީހުން ވާހަކަ ދައްކާ. މަޑުމޮޅިކޮށް ވާހަކަ ދައްކާ. ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "واقصد في مشيك." ކަލޭގެފާނުގެ ހިނގުން އިޤްތިޞާދު ކުރާށޭ، މެދުމިނެއްގަ ހިނގާށޭ، "واغضض من صوتك." އަދި އަޑު މަޑު ކުރާށޭ. "إن أنكر الأصوات لصوت الحمير." އެންމެ ނުބައިކަން ބޮޑު އިންކާރު ކުރެވިގެންވާ އަޑަކީ އެއީ ޙިމާރުގެ އަޑެއް. މާ ބާރަށް ވާހަކަ ދެއްކުން އެއީ ނަހީ ކުރެވިގެންވާ ކަމެއް. އެއީކީ ރިވެތި އަޚުލާގު މީހުންގެ ސިފައެއް ނޫން. އެހާ އަޑުގަދައެއް ނުވާނެ މީހުން މީސްތަކުންނާ މުޢާމަލާތު ކުރާއިރުގަ. ولا يدفع بالسيئة السيئة. ކަލޭގެފާނު ސިފަކުރެވެނީ މި އަންނަ ކޮންމެ ސިފައަކީ މީސްތަކުންގެ ތެރޭގަ ތަނަވަސް ހިތަކާގެން ދިރިއުޅޭނެ މީހެއްގެ ވެއްޖިއްޔާ ހުންނަން ޖެހޭނެ ސިފަތަކެއް ވީމަ، މި ޙަދީޘް ބަސްފުޅު މިތާނގަ އަލްއިމާމުލް ބުޚާރީ ގެންނަވާފަ މިވަނީ. މީހުންގެ ތެރޭ ތަނަވަސް ހިތެއްގެ އަހުލުވެރިއެއް ވެއްޖިއްޔާ މީހުން މިހާ ހަރުކައްޓެއް ނުވާނެ. މީހުންނާ ދޭތެރޭ އެހާ ހަރުކަށިކޮށެއް ނޫން ކަންތައް ކުރާނީ. އެހާ އަޑުބާރުކޮށް، ބާރަށް މީހުންނާ ދޭތެރޭ އެއްޗިހި ބުނެ އުޅޭ ބަޔަކަށް ނުވާނެ. އަދި އެއާއެއްކޮށް، ولا يدفع بالسيئة السيئة. އަދި އެކަލޭގެފާނަކީ އެއީ ނުބައިކޮށް ކަންތައް ކުރީމާ އޭގެ ބަދަލު ނުބައިކޮށްދޭ ބޭކަލެއް ނޫނޭ. ނުބައިކޮށް ކަންތައް ކުރީމާ ނުބައިކޮށްދޭ ބޭކަލެއް ނޫނޭ އެއީކީ. އެހެން މިވެސް ވަރަށް މާތް ސިފައެއް މީ. ގޯސްކޮށް މީހުން ކަންތައް ކުރީމާ، އާންމުގޮތެއްގަ ގޯސްކޮށް ކަންތައް ކުރުން އެއީ އެކަލޭގެފާނުގެ ސިފައެއް ނޫނޭ. އަދި އެއީ ރަނގަޅު ސިފައެއްވެސް ނޫން. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަނީ، ادفع بالتي هي أحسن. ادفع بالتي، ނުބައިކޮށް ކަންތައް ކުރެވުނީމާ، ކޮށްފިއްޔާމު އެމީހަކަށް ހެޔޮކޮށް ކަންތައް ކުރާށޭ. فإذا الذي بينك وبينه عداوة، އެހިސާބުން އޭނާޔާ ދެމެދުގަ ޢަދާވާތްތެރިކަމެއް އެވާ މީހަކާ ދެމެދު އެހިސާބުން އެމީހުން ބަދަލުވެގެން ދާނެ އެއްބަޔަކު އަނެއްބަޔަކަށް، كأنه ولي حميم. ވަރަށް އެކުވެރި ބަޔަކަށޭ ބަދަލުވެގެން ދާނެ. ނުބައިކޮށް ކަންތައް ކުރީމާ، އެ ހެޔޮކޮށް ކަންތައް ކުރީ. ނުބައިކޮށް އޭނާ ދޭތެރޭ ކަންތައް ކުރީމާ، ހެޔޮކޮށް ކަންތައް ކުރީމާ، އޭތި ބަދަލުވެގެން ދާނެ އޭގެ ފަހުން އެކުވެރިންތަކަކަށް. ދެން އެއަށްފަހު މިފަދަ ސިފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަނީ ވަރަށް ކެތްތެރިންނަށްކަމަށް އެއިލާހު ވަޙީކުރައްވަނީ، وما يلقاها إلا الذين صبروا. ވަރަށް ކެތްތެރިންނަށް ނޫނީ ނުލިބޭނެ ސިފައެކޭ. އާންމު އުސޫލެއް ގޮތުން މީހުން ކަންތައް ކުރާނީ ގޯސްކޮށް ކަންތައް ކޮށްފިއްޔާ އޭނާގެ ޝުޢޫރު ރޫޙު ހުންނާނެ ހަމަ އޭނާޔާ ދޭތެރޭ އެގޮތަށް ކަންތައް ކުރަން. އެއްޗިހި ކިއްޔާ، އެއްޗިހި ކިޔަން. މަލާމަތް ކޮށްފިއްޔާ، މަލާމަތް ކުރުން. ފުރައްސާރަ ކޮށްފިއްޔާ، ފުރައްސާރަ ކުރުން. ދެބޯޑު ވެއްޖިއްޔާ، ދެބޯޑު. މި މީހުންގެ އާންމު އުސޫލު ހުންނަ. އެކަމު ޤުރުއާނުގެ އިރުޝާދު ދެއްވަނީ އެއްޗިހި ކިޔާފިއްޔާ، އެއްޗިއްސެއް ނުކިޔާނެ. މަލާމަތް ކޮށްފިއްޔާ، މަލާމަތެއް ނުކުރާނެ. ފުރައްސާރަ ކޮށްފިއްޔާ، ފުރައްސާރަ ނުކުރާނެ. ނުބައިކޮށް ކަންތައް ކުރުމުގެ ބަދަލު ނުބައިކޮށް ދިނުން އެއީ ރަނގަޅު އަޚުލާގެއް ނޫނޭ. އެހެންވެ މިތާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ولا يلقاها إلا الذين صبروا. ވަރަށް ކެތްތެރިންނަށް މެނުވީ މިކަހަލަ ސިފައެއް ނުލިބޭނެ. އެ ކިހިނެއް މީހަކު އޭނާ ދިމަން އެއްޗިހި ކީމަ، އޭގެ ރައްދު ދިނީމަ އޭނާގެ ނަފްސަށް ފަސޭހަވެގެން ދާނެ. ރައްދު ދިނީމަ ހަގީގަތުގަ ނަފްސަށް ފަސޭހަވެގެން ދާނެ. އެއީ އޭނާގެ ވަގުތީ ގޮތުން އޭނާ ހިތަށް ލިބޭ އުފާވެރިކަމެއް ހޯދަން. އެހެންނަމަވެސް އޭތި އޭނާ ނުކޮށް ރަނގަޅަށް އެކަން ކަންތައް ކުރުމަކީ އެއީ ވަރަށް ކެތްތެރިންނަށް މެނުވީ ނުކުރެވޭނެ ކަމެއް. ވަގުތަކުން އޭނާއަކަށް އޭގެ ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. އޭނާ ތަޙައްމަލް ކުރާނެ، ކެތްތެރިވާނެ. އޭނާއަށް އެ ލިބޭ، އެ ވަގުތުގަ އެ ލިބޭ އުނދަގުލާ އެއްޗެއް އޭނާ ކެތްތެރިވެގެން އޭގެ ތަޙައްމަލް ކުރާނެ. އެ ތަޙައްމަލް ކުރުމުގެ ސިފަ މީ ވަރަށް މަދު ބަޔަކަށް ލިބިފައިވާ ބައެއް. ولا يلقاها إلا الذين صبروا. ކެތްތެރިވާ ބަޔަކަށް މެނުވީ މި ސިފައެއް ނުލިބޭނެ. އެހެންވީމަ، މީސްތަކުންނާ އެއްކޮށް އުޅޭއިރުގަ ހިތް ތަނަވަސް މީހަކަށްވާން ބޭނުންވާ މީހާ އަނިޔާވެރިވީމަ، އޭގެ ބަދަލުގަ އަނިޔާވެރިއެއް ނުވާނެ. އެއްޗިހި ކީމަކާ އޭގެ ބަދަލުގަ އެއްޗިއްސެއް ނުކިޔާނެ. އޭގެ ބަދަލު ހެޔޮކޮށްދޭން އަންގަވާފަ އޮތީ. ހެޔޮކޮށްދޭން އަންގަވާފަ އޮތީ. އަހަރެމެން އެންމެން ވެސް ދަންނަން ޖެހޭ ކަމެއް މީ. ހާއްސަކޮށް މީސްތަކުންގެ ތެރޭގަ ހިތް ތަނަވަސް މީހެއް ގޮތުގަ އުޅެން ބޭނުން މީހަކު ދަންނަން ޖެހޭނެ އެންމެންގެ އަޚުލާގު އެއްފެންވަރެއްގަ ނުހުންނާނެކަން. ކޮންމެ ގޮތަށް އަޅުގަނޑުމެން ކިތަންމެ ބޭނުންވިޔަސް އެންމެންނަކީ އަޚުލާގު ވަރަށް ރަނގަޅު، މީހުންނާ ދިމަން އެއްޗިހި ނުކިޔާ، މަލާމަތް ނުކުރާ، ފުރައްސާރަ ނުކުރާ، ގުޅިގެން މީހުންނާ އެއްކޮށް އުޅޭ މީހުން ގޮތުގަ އަޅުގަނޑުމެން އެންމެން ބޭނުންވިޔަކަސް، އެންމެން އެހެން އުޅެން އަޅުގަނޑުމެން ބޭނުންވިޔަސް، އެހެން އެގޮތަކަށް މުޖުތަމަޢުގަ ނުހިނގާނެ. އެހެން މިހިރި ޙަދީޘް ބަސްފުޅުތަކުންނާ އާޔަތްތަކުން އެނގެނީ މީސްތަކުންނާ އެކު އުޅުމުގަ އިޙްތިމާލް މި ރަނގަޅު ވިސްނުންތަކެއް ގެންގުޅެން ޖެހޭކަން. ތަފާތު ވައްތަރުގެ ތަފާތު ގޮތްގޮތަށް އުޅޭ މީހުން އުޅޭނެ. އެކި މީހުންނާ މުޢާމަލާތު ކުރާނީ ގޮތް އޭނާއަށް އެނގުމަކީ އެއީ ތަނަވަސް ހިތަކާގެން އޭނާއަށް އުޅުމަށް ހަމައެކަނި މަގުފަހި ކޮށްދޭނެ ކަމަކީ. ތަފާތު ވައްތަރުގެ މީހުން މުޖުތަމަޢުގަ އުޅޭނެ. އެހެންވީމަ އެމީހުންނާ އެއްކޮށް އޭނާއަށް އުޅެން އެނގޭނީ މި އަންނަނިވި ކަންތައްތައް ތަންފީޒު ކުރެވިގެން، މި އަންނަނިވި ކަންތައް ތަންފީޒު ކުރެވިއްޖެ މީހަކު އެއީ މީސްތަކުންގެ ތެރޭގަ ހިތް ތަނަވަސް މީހަކީ އެއީ. ހިތް ތަނަވަސް މީހަކީ އެއީ. މީހަކު އެއްޗިހި ކީމަ އެޔަށް އެއްޗިސް ނުކިޔާނެ. އެއްޗެއް ނުކިޔާނެ. އެހެންވީމަ މިތާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސިފަ ކުރައްވާފަ ވަނީ އެކަލޭގެފާނަކީ ގޯސްކޮށް ކަންތައް ކުރެވިއްޖިއްޔާމު އޭގެ ބަދަލު ގޯސްކޮށް ދޭ ބޭކަލެއް ނޫނޭ. ގޯސްކޮށް ކަންތައް ކުރެވިއްޖިއްޔާމު އޭގެ ބަދަލު ގޯސްކޮށް ދޭ ބޭކަލެއް ނޫނޭ. ولكن يعفو. އެހެނަސް ޢަފޫ ކުރައްވާ ބޭކަލެއް. ޢަފޫ ކުރައްވާ ބޭކަލެއް. ويغفر. އަދި އެހެން މީހުންނަށް ޢަފޫކޮށް މާފު ކުރައްވާ ބޭކަލެކޭ އެއީ. ولم يقبضه الله عز وجل حتى يقيم به الملة. މިއްލަތުލް އައުޖާޢު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ މަރު ނުހިއްޕަވާނެ. ކުރީގެ ފޮތްތަކުގަ އެކަލޭގެފާނު ސިފަކުރައްވާފަނީ. އެކަލޭގެފާނުގެ މަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުހިއްޕަވާނެ. މިއްލަތްތައް، އަޑިގުޑަންވެފަ އޮތް މިއްލަތްތައް، އޭރު މައްކާގަ އޮތް ޖާހިލިއްޔަތު ބަދަލުކޮށްފުމަށް ދާންދެން. ކަލޭގެފާނު މަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުހިއްޕަވާނެ، ބަދަލުކޮށްފަ ވުމަށް ދާންދެން. بأن يقولوا، އެމީހުން މިފަދައިން ބުނެފުމަށް ދާންދެން، لا إله إلا الله. لا إله إلا الله މި ކަލިމަ މީސްތަކުން ކިޔާފުމަށް ދާންދެން އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނަވާނެ، އަވަހާރަފުޅު ނުވާނެ. ويفتحوا بها أعينا، މި ކަލިމަ މެދުވެރިކޮށް، لا إله إلا الله މި ކަލިމަ މެދުވެރިކޮށް ލޯތައް ހުޅުވެގެން ދާނެ. وعميا، އަދި ކަންފަތްތައްވެސް ހުޅުވެގެން ދާނެ. ويفتحوا بها أعينا عميا، ކަނުވެފައިވާ ލޯތައް ހުޅުވެގެން ދާނެ. وآذانا صما، އަދި ކަންފަތްތައް އަޑު ނުއިވޭ ކަންފަތްތަކަށް، އަޑު އިވޭ ކަންފަތްތަކަކަށް ބަދަލުކޮށްލާނެ މި لا إله إلا الله މި ކަލިމަ. وقلوبا غلفا، އަދި ޣާފިލްވެފައިވާ ހިތްތައްވެސް ހުޅުވާލާނެ މި ކަލިމައިން، لا إله إلا الله މި ކަލިމައިން. ކޮންމެއަކަސް މި لا إله إلا الله މި ކަލިމަޔަކީ މީ އުއްމަތްތައް ބަދަލުކޮށްލާ، މުޖްތަމަޢުތައް ބަދަލުކޮށްލާނެ މީހުންގެ މުޅި ދިރިއުޅުން އެއްކޮށް މި ކަލިމަ. لا إله إلا الله މި ކަލިމަ. މި ކަލިމަޔަކީ މީ ހުރިހާ ހެވެއްގެ ހެޔޮ، ހުރިހާ ހެވެއްގެ ތަޅުދަނޑި. އެހެންނަމަވެސް މި ކަލިމަ ކިޔަން ޖެހޭނީ މި ކަލިމަ ލާޒިމް ކުރާ ކަންތައްތަކާ އެކު. ހަމައެކަނި لا إله إلا الله ދުލުން ކިޔާލާގެން އޭގެ މަންފާ ނުކުރާނެ. لا إله إلا الله ކިޔަން ޖެހޭނީ އޭގެ ޢިލްމާ އެއްކޮށް. އެއީ ކީކޭކަން މި ކިޔަނީ އެނގޭ ގޮތަށް، ނަޞާރާއިންގެ މަގަކުން ނޫން. ނަޞާރާއިން އެމީހުން ކީ، އެކަމަކު އެމީހުންނަކަށް ނޭނގޭ މި ކިޔޭ އެއްޗެއް. ނަޞާރާއިން އެމީހުންނަށް ހައްގެއް ނުވެސް އެނގޭ. އެއާ ޚިލާފަށް ޔަހޫދީން އެމީހުންނަށް އެނގޭ. لا إله إلا الله އެނގޭ. އެކަމަކު އެމީހުން ޢަމަލެއް ނުކުރި. އަހަރެމެން އެޔަށް އީމާންވާން ޖެހޭނީ އޭގެ ޢިލްމާ، އެޔަށް ޢަމަލު ކުރާ ޙާލު ޔަހޫދީންނާ ނަޞާރާއިންނާ ޚިލާފަށް، އަދި މުނާފިޤުންނާ ޚިލާފަށް އެ لا إله إلا الله ތެދުކުރާ ޙާލު. އެހެންވީމަ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ މިތާ މި ގެންނަވަނީ މީސްތަކުންނާ މެދު ހިތް ތަނަވަސްކޮށް އުޅުމަކީ މާތް ސިފައެއްކަން، އެކަން ބަޔާން ކުރުމަށްޓަކާ ގެންނަވާފަ މިވަނީ ޙަދީޘް ބަސްފުޅު މިތާނގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސިފަ ކުރައްވާފަވާ ކަންކަން. މި އަންނަނިވި ކަންތައްތަކެއް މީހެއްގެ ގާގަ ހުރުމަކީ އެއީ އޭނާގެ ހިތް ތަނަވަސްވެފަވާ މީހުންނަކީ މީހުންނަށް ޢަފޫ ކުރާ، ނުބައިކަމުގެ ބަދަލު ނުބައި ގޮތުގަ ނުދީ، އަދި މީހުންނަށް ހަރުކަށި، ހިތް ހަރުކަށި މީހެއް ގޮތުގަ ނުވުން، އެއީ މީހުންގެ ތެރޭ ހިތް ތަނަވަސް މީހެއް ގޮތުގަ ވުމަކީ. ދެން އެއަށްފަހުގަ އަލްއިމާމުލް ބުޚާރީ އިތުރު ޙަދީޘް ބަސްފުޅެއް ހަމަ މި ޙަދީޘް ބަސްފުޅު ގެންނަވާފަނީ، އެހެންނަމަވެސް އެހެން މަގަކުން ޢަބްދުﷲ ބުން ޢަމްރުގެ އަރިހުން. ޢަބްދުﷲ ބުން ޢަމްރު ވިދާޅުވަނީ، إن هذه الآية التي في القرآن، ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މި އާޔަތް، يا أيها النبي، އޭ ނަބިއްޔާ، إنا أرسلناك شاهدا، ހަމަކަށަވަރުން ތިމަން އިލާހު ކަލޭގެފާނު ފޮނުއްވީ ހެކިވާ ފަރާތެއްގެ ގޮތުގައޭ، ހެކިވާ ފަރާތެއްގެ ގޮތުގައޭ، ومبشرا ونذيرا، އަދި އުފާވެރިކަމުގެ ޚަބަރު ދީ، އަދި އިންޒާރު ކުރާ ބޭކަލެއް ގޮތުގައި ކަލޭގެފާނު ފޮނުއްވީ. މި އާޔަތް، މި އާޔަތަކީ މީ ކުރީގެ ފޮތްތަކުގަ ވެސް ވާ އާޔަތެކޭ، ކުރީގެ ފޮތް ތައުރާތުގަ ވެސް ވާ އާޔަތެކޭ. އެއަށްފަހު އަދި ހަމަ މި ބާބުގަ އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވަނީ. މި ޙަދީޘް ބަސްފުޅު ރިވާ ކުރައްވާފަ މިވަނީ ޢަބްދުﷲ ބުން ޖުބައިރު. ޢަބްދުﷲ ބުން ޖުބައިރު ބުން ނުފައިރު ވިދާޅުވަނީ، ޢަބްދުﷲ ބުން ޖުބައިރު ބުން ނުފައިރު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުޢާވިޔަތުގެފާނު ވިދާޅުވިއޭ. މުޢާވިޔަތުގެފާނު ވިދާޅުވިއޭ، سمعت من النبي صلى الله عليه وسلم كلاما نفعني. ތިމަން ކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަޑުއެއްސެވީމޭ ބަސްފުޅެއް، ތިމަން ކަލޭގެފާނަށް މަންފާ ކުރަނިވި ބަސްފުޅެއް. އެކަލޭގެފާނަށް މި ބަސްފުޅުން މަންފާ ކުރެއްވި ކަމަށް އެކަލޭގެފާނު ފުރަތަމަ ޙަދީޘް ބަސްފުޅު ރިވާ ކުރެއްވުމުގެ ކުރީގަ ދަންނަވަނީ. ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނިކޮށް ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ، إنك إذا اتبعت الريبة في الناس أفسدتهم. ހަމަކަށަވަރުން ކަލޭގެފާނު މީސްތަކުންނަށް ޝައްކު ކުރާ ކަމުގަ ވާނަމަ، އެމީހުން ފާސިދުވާނެ. އެމީހުންތައް ފަސާދަ ހިނގާދާނެ. މީހުންގެ އަސްލަކީ ސަލާމަތުން ހުރުން. މީހުންނަށް ޝައްކު ކުރުމަކީ މީ ތަނަވަސް ހިތެއްގެ އަހުލުވެރިޔަކު ކުރާ ކަމެއް ނޫން. މީހުންނަށް ޝައްކު، މީސްތަކުންނަށް ޝައްކު ކުރުމަކީ. ޝައްކު ކުރުމަކީ މީ ވަރަށް ނުތަނަވަސްވާ ކަމެއް. ހިތް ވަރަށް ނުތަނަވަސްވާ ކަމެއް. އެފަދަ މީހުންނެއް މީހުންގެ ތެރޭ ތަނަވަސް ހިތަކާގެންނެއް ނޫޅެވޭނެ. މީސްތަކުންނާ ދޭތެރޭ ހެޔޮކޮށް ވިސްނަން ޖެހޭ. އަސްލަކީ މީހުންނަކީ ޝައްކު ކުރާ ބައެއް ނޫން. މީހުން ސަލާމަތްވެފައިވާ ކަމަށް ވިސްނަން ޖެހޭނީ. ޝައްކުކޮށް، މުސްލިމުންނާ ދޭތެރޭ ޝައްކު ކުރުމަކީ އެއީ ނަހީ ކުރެވިގެންވާ ކަމެއް. އެހެންވެ މިތާ ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ކަލޭގެފާނު ޝައްކުތަކަށް، މީސްތަކުންގެ ޝައްކުތަކަށް ތަބާވާ ކަމުގަ ވާނަމަ، އެމީހުން މީސްތަކުން ފަސާދަ ވެދާނެ. މީސްތަކުން ފަސާދަ ވެދާނެ. އެހެން ބަސްފުޅެއްގައި އައިސްފަވަނީ، ރަސޫލު ޙަދީޘް ކުރައްވާފައިވާ މިފަދައިން، إن الأمير، ހަމަކަށަވަރުން އަމީރު، ވެރިމީހާ، މިހާރު ތަންތަނުގެ ވެރިން، إن الأمير إذا ابتغى الريبة في الناس أفسدهم، މީސްތަކުންނަށް ޝައްކު ކުރާ ކަމުގަ ވާނަމަ، ވެރިމީހާ، އެމީހުން، އޭނާގެ ދަށުގަ ވާ މީހުން ފަސާދަވެ ހިނގާދާނެ. އެހެންވެ ތަނެއްގެ ވެރިޔަކަށް ހުންނަ މީހަކު، އޭނާގެ ފަހަތުން މަސައްކަތް ކުރާ މީހުންނަށް އޭނާ ހިތް ތަނަވަސް ނުކޮށް، ޝައްކެއްގެ މަތީ އަބަދު އެމީހުންނާ މެދު ޝައްކު ކުރުމުގަ ވާ ކަމުގަ ވާނަމަކަ، އެހިސާބުން އޭނާގެ ދަށުގަ ތިބި މީހުން ފަސާދަ ވެދާނެ. އޭނާގެ ދަށުގަ ތިބި މީހުންތައް ފަސާދަ ވެދާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ. މީހުންނާ ދޭތެރޭ މިގޮތަށް ޝައްކު ކުރީމަ، މީގެ ނަތީޖާ ވަރަށް ގިނަ ނުބައި އާދަތައް ނަތީޖާތަކު ތެރެއިން ނުކުންނާނެ. އޭގެ ތެރޭގަ މީހުންނަށް ޝައްކު ކުރާ ކަމުގަ ވާނަމަ، ޖާސޫސް ކުރުން ވެސް އައިސްދާނެ. މީގެ ފަހަތުން އަންނާނެ ނުބައި ސިފަތައް މޭނަ. ޝައްކު ކުރުމުގެ ފަހަތުން އަންނާނެ މިފަދަ ސިފަތައް. ޣީބަ ބުނުން، ޖާސޫސް ކުރުން، މީހުންގެ ޢައިބުތައް ހޯދަން އުޅުން. އެހެންވެ ނަހީ ކުރެވިފައިވާ ކަމެއް ޝައްކު މީ. މީހުންނާ ދޭތެރޭ ޝައްކު ކުރުން. އޭގެ ސަބަބުން އަންނާނެ މިހިރި ނުބައި ކަންތައްތައް ތަރުތީބުވެގެން. މިހިރި ނުބައި ކަންތައް ތަރުތީބުވެގެން އަންނާނެ ޝައްކު ކުރާ ކަމުގަ ވާނަމަ. އެހެންވެ މި ޙަދީޘްފުޅު ރިވާ ކުރައްވާފަ މިވަނީ، ޙަދީޘްފުޅު ރިވާ ކުރައްވާފަ މިވަނީ މުޢާވިޔަތުގެފާނު. މުޢާވިޔަތުގެފާނު. ދެން އެއަށްފަހު ވިދާޅުވަނީ ކަލޭގެފާނު، فإني لا أتبع الريبة فيهم فأفسدهم. ދެން ކަލޭގެފާނު މި ޙަދީޘް ބަސްފުޅަށް ޢަމަލު ކުރައްވަނީ. ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނު މީސްތަކުންނަށް ޝައްކު ނުކުރާނަމޭ. މީހުންގެ ޝައްކު ނުކުރާނަމޭ. އޭރަށް މީސްތަކުން ފަސާދަވެ ހިނގާދާނެ. މިތާނގަ ވަރަށް ބޮޑަށް މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހުގެ މާތްކަން ބަޔާންވެގެން އެބަދޭ. އިންޝާﷲ އަޅުގަނޑުމެން ދެން އަންނަ މަޖިލީހެއްގަ މި ޙަދީޘުން ފަށާނެ. މި ޙަދީޘުގަ ކޮންމެސް ވަރަކަށް މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހުގެ މާތްކަން ބަޔާންވެފައިވާ ގޮތް އިންޝާﷲ ޛިކުރު ކުރާނެ. މިހާ ހިސާބުން މިއަދުގެ މި މަޖިލިސް ނިންމާލާނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.